Let's turn our Bible to Proverbs chapter 1 and verse 5. సామెతలు 1వ అధ్యాయము 5వ వచనము. Proverbs సామెతలు 1వ అధ్యాయము 5వ వచనం. Chapter 1. We are doing the series on wisdom. జ్ఞానమును గుచ్చినటువంటి అంశాలు మనం ప్రసంగించుకుంటూ ఉన్నాం. Proverbs 1 verse 5 it says, a wise man will hear and will increase learning, and a man of understanding shall attain unto wise counsels. జ్ఞానము గలవాడు విని పాండిత్యం వృద్ధి చేసుకొనును, వివేకం గలవాడు ఆలకించి నీతి సూత్రములను సంపాదించుకొనును. So here it says that a person who is wise, they will hear. ఎవరైతే జ్ఞానం కలిగిన వ్యక్తి ఉంటాడో ఆ వ్యక్తి వింటాడు అన్నట్లుగా రాస్తుంది. అండ్ దే విల్ ఇంక్రీజ్ ఇన్ ద లెర్నింగ్, వారు బుద్ధిని అభివృద్ధి చేసుకుంటారు, పాండిత్యాన్ని వృద్ధి చేసుకుంటారు. అండ్ ఫ్రమ్ లెర్నింగ్ దే విల్ గెట్ అండర్స్టాండింగ్, తర్వాత వివేకమును పొందుకుంటారు. అండ్ దెన్ ఫ్రమ్ అండర్స్టాండింగ్ దే విల్ గెట్ కౌన్సిల్ ఫర్ దెమ్సెల్వ్స్, తర్వాత వారికి కావాల్సినటువంటి సలహాలను సంపాదించుకుంటారు. సో దిస్ ఇస్ ద ప్రోగ్రెషన్. ఇఫ్ యూ వాంట్ టు బి వైజ్ యూ మస్ట్ హియర్, జ్ఞానం గలవాడిగా ఉండాలంటే నువ్వు వినాలి. And you must learn about what you hear, whether it is true or not. అది నువ్వు విన్నది సరైందా కాదా అనేది తెలుసుకోవాలి. And then you must understand how to apply it in your life. నీ జీవితంలో దాన్ని ఎలా అన్వయించుకోవాలో కూడా అర్థం చేసుకోవాలి. And then you must counsel yourself how to go forward. ఏ విధంగా ముందుకు వెళ్ళాలి అనేది నీకు నీవుగా కొన్ని విషయాల్లో సలహాగా ముందుకు సూత్రాన్ని పాటించి ముందుకు వెళ్ళాలి. And we'll look at Joshua chapter 2. అలాగే యెహోషువ 2వ అధ్యాయము. Joshua chapter 2. యెహోషువ 2వ అధ్యాయం. Are you all getting the Hindi translation? The Hindi translation? Just check the problem. We need to not just give the mics, but you have to check whether it is working or not, right? We need to check it. Right. Check whether it's working or not. Right. So, Joshua chapter 2. యెహోషువ 2వ అధ్యాయము. And verse 1. వచనం. And Joshua the son of Nun sent out of Shittim two men to spy secretly, saying, go view the land, even Jericho. And they went and came into an harlot's house, and harlot's house named Rahab, and lodged there. So Joshua sent two people to spy the land. ఇక్కడ యెహోషువ ఇద్దరు వ్యక్తులను ఆ ప్రాంతాన్ని వేగి చూడాలని పంపించాడు. And they came to a harlot's house named Rahab. అక్కడ రాహాబు అనేటువంటి వేశ్య ఇంటికి వారు వచ్చి ఉన్నారు. And verse 10. 10వ వచనం. Then Rahab hid these men in her house. ఆ తర్వాత రాహాబు వారిని ఆ ఇంటిలో వారిని దాచిపెట్టింది. And she told some lies to the people. అక్కడ వచ్చినటువంటి ప్రజలకి ఒక అబద్ధం చెప్పింది. దట్ దే ఆర్ ఎస్కేప్ దే వెంట్ అవే. They were in my house but they went away. వారు నా ఇంటికి వచ్చారు కానీ అక్కడి నుంచి వెళ్ళిపోయారు అని ఇంటి నుండి వెళ్ళిపోయారు అని చెప్పింది. అండ్ దెన్ షీ సెడ్ దీస్ థింగ్స్ టు ద స్పైస్. అక్కడ ఉన్న వేగుల వారికి తర్వాత ఈ మాట చెప్పింది. ఇట్ సేస్ ఫర్ వీ హ్యావ్ హర్డ్ హౌ ద లార్డ్ డ్రైడ్ అప్ ద వాటర్ ఆఫ్ ద రెడ్ సీ ఫర్ యూ వెన్ యూ కేమ్ అవుట్ ఆఫ్ ఈజిప్ట్ అండ్ వాట్ he did unto the two kings of the Amorites that were on the other side Jordan, Sihon and Og, whom he utterly destroyed. So Rahab is telling the spies that the kings were destroyed. ఇక్కడ రాహాబు ఏం చెప్తుందంటే గతంలో ఇట్లా ఇద్దరు రాజులు కూడా చనిపోవటం నాశనం అవటం జరిగిందని విన్నాని చెప్పింది. And she's saying that we have heard it. అది మేము విన్నాము. So the wise person hears. జ్ఞానం కలిగిన వ్యక్తి వింటాడు. And verse 11. 11వ వచనం. And as soon as we had heard these things, our hearts did melt. Neither did there remain any more courage in any man because of you. For the Lord your God, he is God in heaven above and in earth beneath. So he's saying when we heard it, our hearts melted. ఏమేమిందంటే మేము విన్నప్పుడు మా గుండెలు కరిగిపోయినవి అనే విషయం ఆడ చెప్పింది. Right. And then verse 12. 12వ వచనం. Now therefore I pray you, swear unto me by the Lord, since I have showed you kindness, that ye will also show kindness unto my father's house, and give me a true token,
and that he will save alive my father and my mother and my brethren and my sisters and all that they have and deliver our lives from death. So Rahab is saying, I protected you, you protect my house. ఇక్కడ రాహాబ్ ఏమంటున్నాడు, నేను మిమ్మల్ని అపకారం నుంచి కాపాడాను కాబట్టి మీరు కూడా నన్ను కాపాడాలి, నా ఇంటి వారిని కాపాడాలి అన్నట్లుగా చెప్తుంది. అండ్ టుడే వి లెర్న్ అబౌట్ ద విజ్డమ్ ఆఫ్ రాహాబ్. రాహాబ్ యొక్క జ్ఞానమును గురించి ఈరోజు మనం నేర్చుకుందాం. గాడ్ రివీల్స్ హిమ్సెల్ఫ్ టు అస్ సో దట్ వీ మే కన్సిడర్ హిమ్. దేవుడు తనకు తాను మనకి ఎందుకు బయలుపరచుకుంటారంటే ఆయన గురించి మనం ఆలోచించే వారంగా ఉండాలి అని బయలుపరచుకుంటాడు. గాడ్ విల్ రివీల్ టు యూ మెనీ థింగ్స్, మెనీ గ్రేట్ వర్క్స్ దట్ హీ హాస్ డన్. దేవుడు చేసిన అద్భుతమైన కార్యాలని, అనేక విషయాలని దేవుడికి బయలుపరచుకుంటాడు. అండ్ యూ విల్ హియర్ అబౌట్ ద వర్క్స్ ఆఫ్ గాడ్. ఆ యొక్క దేవుని కార్యములను గురించి నువ్వు వింటావు. అండ్ యూ మస్ట్ కన్సిడర్ ఇట్. వాటిని గురించి నువ్వు ఆలోచన చేయాలి. ద పీపుల్ ఆఫ్ జెరికో ఆల్సో హర్డ్ ద మైటీ వర్క్స్ ఆఫ్ గాడ్. దేవుడు చేసిన గొప్ప కార్యాలు ఎరికో ప్రజలు కూడా విన్నారు. హౌ గాడ్ డిస్ట్రాయిడ్ ద ఈజిప్షియన్స్, హౌ గాడ్ పార్టెడ్ ద రెడ్ సీ. ఐగుప్తీయులను ఏ విధంగా దేవుడు నాశనం చేశాడు, ఆ ఎర్ర సముద్రాన్ని ఏ విధంగా విభజించాడు అనే విషయాలు విన్నారు. అండ్ దే ఆల్సో హర్డ్ దట్ దీస్ ఇజ్రాయలైట్స్ ఆర్ కమింగ్ టు టేక్ ఆర్ ల్యాండ్. అలాగే ఇస్రాయేల్ ప్రజలు వచ్చి మా దేశమును స్వాధీనపరచుకోబోతున్నారనే విషయాన్ని కూడా వారు విన్నారు. అండ్ ఓన్లీ రాహాబ్ ఇన్ దట్ హోల్ సిటీ, షీ వాజ్ ద వన్ హూ వాజ్ కన్సిడరింగ్ whatever she had heard about God. కానీ అంత పెద్ద దేశంలో కేవలము రాహాబు మాత్రమే ఏ విషయాలైతే దేవుని గురించి విన్నదో ఆ విషయాలను గురించి ఆలోచన చేసే వ్యక్తిగా ఉన్నది. మెనీ థింగ్స్ వీ హియర్ మే నాట్ బి ట్రూ. అనేక సార్లు అనేక విషయాలు వింటూ ఉంటాం, అవి మనకు సత్యం కాకపోవచ్చు. బట్ ద థింగ్స్ ఆఫ్ గాడ్ విల్ ఆల్వేస్ బి ట్రూ. కానీ నిజ దేవుని కార్యములు లేకపోతే దేవుని విషయాలు అనేవి ఎల్లప్పుడూ కూడా సత్యంగానే ఉంటాయి. వెన్ యూ హియర్ ద థింగ్స్ ఆఫ్ గాడ్ యూ మస్ట్ స్టార్ట్ లెర్నింగ్ వెదర్ ఇట్ ఇస్ ట్రూ ఆర్ ఫాల్స్. దేవుని విషయాలను గురించి విన్నప్పుడు అవి నేర్చుకోవడం అనేది, సత్యమా అసత్యం అనేది పక్కన పెట్టి నేర్చుకోవడం అనేది జరగాలి. అండ్ దే వర్ ఆస్కింగ్ క్వశ్చన్స్, డిడ్ ఇట్ రియలీ హ్యాపెన్, డిడ్ ద రెడ్ సీ రియలీ పార్ట్, అండ్ దే విల్ కమ్ టు నో ఇట్, yes it happened. ఇక్కడ నిజంగా అక్కడ ఎర్ర సముద్రం రెండు పాయలు జరిగిందా, రెండు విభజనగా అయిందా అనే విషయాలు అడుగుతున్నారు. అవును జరిగింది అనే విషయాన్ని చెప్తున్నారు. అండ్ ఇఫ్ వి డు నాట్ లెర్న్ ద ట్రూత్ ఫర్ ourselves, దట్ ట్రూత్ విల్ నాట్ బి సెటిల్డ్ ఇన్ our heart. సత్యము అనేటువంటి దాన్ని మనం నేర్చుకోకపోతే సత్యం అనేటువంటి మన హృదయంలో స్థిరపరచబడదు. యు విల్ ఓన్లీ హియర్ బట్ యు ఆర్ నాట్ గోయింగ్ టు ద నెక్స్ట్ స్టెప్ ఆఫ్ లెర్నింగ్ ఫర్ యువర్ సెల్ఫ్. కేవలం నువ్వు వినేవాడిగానే ఉంటావు, కానీ నేర్చుకున్న తర్వాత మెట్టులోనికి నువ్వు వెళ్ళని వ్యక్తిగా ఉంటావు. సో ద వైజ్ పర్సన్ హియర్స్ అండ్ లెర్న్స్ వెదర్ ఇట్ ఇస్ ద ట్రూత్ ఆర్ నాట్. సత్యం అనేటువంటి దాన్ని జ్ఞానవంతుడు విన్న తర్వాత అది సత్యమా కాదా అని తర్వాత నేర్చుకోవడానికి ముందుకు వెళ్తాడు. There are so many things in Christianity which seems to be the truth but it's not the truth. క్రైస్తవత్వంలో అనేక విషయాలు చూడటానికి సత్యంగా అనిపిస్తాయి, కానీ వాస్తవానికి అవి సత్యం కాదు. They'll say speaking in tongues is the truth and you will be blessed if you speak in tongues. You have to learn whether it is the truth or not. భాషలు మాట్లాడటం అనేటువంటిది సత్యం అనుకుంటారు, అయితే అది భాషలు మాట్లాడటం అనేది నిజమా కాదా, అది ఏంటి అనే విషయాన్ని నువ్వు నేర్చుకోవాల్సిన వాడవై ఉన్నావు. ఇఫ్ యూ పుట్ హ్యాంకర్చీఫ్ ఆన్ సంబడీ విచ్ ఇస్ గివెన్ బై ద పాస్టర్, దేర్ విల్ బి గ్రేట్ మిరకల్స్ ఇన్ యువర్ లైఫ్. అలాగే ఎవరో పాస్టర్ గారు కర్చీఫ్ ఇచ్చారు, ఈ కర్చీఫ్ తీసుకెళ్లి వేరే వాళ్ళ మీద పెడితే గొప్ప కార్యాలు జరుగుతాయి అనే మాటలు వింటూ ఉంటారు. అండ్ యూ హ్యావ్ టు లెర్న్ వెదర్ దట్ ఈస్ ద ట్రూత్ వాట్ ద బైబుల్ సేస్ ఆర్ నాట్. అది బైబిల్లో ఆ విధంగా చెప్పబడిందా లేదా అని నేర్చుకోవాల్సిన బాధ్యత నీకుంది. అండ్ సో a wise person will hear and will learn. జ్ఞానం కలిగిన వ్యక్తి విని నేర్చుకునేవాడుగా ఉండాలి. And so God will give you many things about himself to your ears. దేవుడు తన గురించిన విషయాలు అనేకమైనవి నీ చెవులకు వినిపిస్తూ ఉంటాడు. And Jericho also heard the things of God. ఇక్కడ ఎరుకోని గురించి, ఎరుకో ప్రజలు కూడా దేవుని గురించిన విషయాలను గురించి విన్నారు. అండ్ ఆఫ్టర్ యూ లెర్న్ యూ మస్ట్ అండర్స్టాండ్ హౌ యూ నీడ్ టు యాక్ట్ ఇన్ యువర్ లైఫ్. అయితే నేర్చుకున్న తర్వాత నీ జీవితంలో దాన్ని నువ్వు ఏ విధంగా అన్వయించుకోవాలి, కార్యాలపన చేయాలనేది నేర్చుకోవాలి. అండ్ యూ హ్యావ్ టు అప్లై ఇట్ ఇన్ యువర్ లైఫ్ అండ్ కౌన్సిల్ యువర్ సెల్ఫ్ దట్ దిస్ ఇస్ ద వే ఐ నీడ్ టు ఫాలో. ఆ విషయాలను నేర్చుకొని ఇదిగో ఈ విషయంలో నేను ఈ విధంగా ముందుకు వెళ్ళాలి, వెంబడించాలి అనే విధానంలో నువ్వు ముందుకు కొనసాగాలి. డేవిడ్ యూస్ టు కౌన్సిల్ హిస్ ఓన్ సోల్, ఓ మై సోల్ బ్లెస్ ద లార్డ్. దావీదు తన సొంత ప్రాణంతో చెప్పుకునేవాడు, నా ప్రాణమా యెహోవాను స్తుతించు అని చెప్పుకునేవాడు. బికాస్ హీ లెర్న్డ్ అబౌట్ హిస్ గాడ్, హీ లెర్న్డ్ హౌ టు వాక్ విత్ హిస్ గాడ్ అండ్ హీ కౌన్సిల్డ్ హిమ్సెల్ఫ్. ఎందుకంటే దేవుని గురించిన విషయాలు నేర్చుకున్నాడు, దేవునితో ఎలా నడవాలో నేర్చుకున్నాడు. ఆ విషయాలను బట్టి దేవుడు ఇప్పుడు దేవుని గురించి తన ప్రాణంతోనే కొన్ని సలహాలు చెప్తూ ఉన్నాడు. మెనీ పీపుల్ హియర్, దే లెర్న్, దే అండర్స్టాండ్ బట్ దే డోంట్ కౌన్సిల్ దెమ్సెల్ఫ్స్ దట్ ఐ హ్యావ్ టు వాక్ ఇన్ దిస్ వే దట్ ప్లీజెస్ గాడ్. అనేక సార్లు అనేకమైనటువంటి వారు వినేవారుగా ఉంటారు, నేర్చుకునేవారుగా ఉంటారు, కానీ ఆ తర్వాత
ఇది నేను నా జీవితంలో ఇలాగ ముందుకు కొనసాగించుకోవాలని సలహా ప్రకారం ముందుకు వెళ్ళేవారుగా ఉండరు. సో దాట్ పర్సన్ ఇస్ ఫుల్లీ వైజ్ హూ కౌన్సిల్స్ దెమ్సెల్వ్స్ టు వాక్ ఇన్ ద పాత్. ఎవరైతే ఇదిగో ఈ జ్ఞానం కలిగినటువంటి మార్గంలో వెళ్ళాలి అని తనకు ద్వారా జ్ఞానంతో సలహాదారులుగా చెప్పుకుంటారో వారు సంపూర్ణమైన జ్ఞానులుగా ఉంటారు. అండ్ ఇఫ్ వీ డు నాట్ వాక్ ఇన్ దట్ పాత్ వీ డోంట్ కౌన్సిల్ అవర్ సెల్వ్స్ వీఆర్ నాట్ వైజ్ అండ్ వీ డు నాట్ ఫియర్ గాడ్. ఈ దారిలో మనం నడవని వారంగా మన ప్రాణంతో మనం సలహా చెప్పుకునే వారంగా లేకపోతే దేవుడు అంటే భయం లేని వారంగా మనం ఉంటాం. రాహాబ్ ఫియర్డ్ గాడ్ ఆఫ్టర్ షీ హర్డ్ అబౌట్ గాడ్. దేవుని గురించి విషయాలు విన్న తర్వాత రాహాబు దేవుని గురించిన విషయాలను బట్టి భయపడినది. ద థింగ్స్ దట్ వి హియర్ అబౌట్ గాడ్స్ జడ్జ్మెంట్ మస్ట్ బ్రింగ్ ఫియర్ ఇన్ అవర్ లైఫ్స్. ఏదైతే దేవుని గురించి దేవుని తీర్పుని గురించి విషయాలు మనం వింటామో ఆ విన్నటువంటి విషయాలు మన జీవితంలో భయమును పుట్టించేవిగా ఉండాలి. వి హర్డ్ అబౌట్ హౌ ప్రాబ్లమ్స్ కేమ్ ఫర్ ఆడమ్ అండ్ ఈవ్ అండ్ వి మస్ట్ కౌన్సిల్ అవర్ సెల్వ్స్ నాట్ టు బి లైక్ దెమ్. ఆదాము అవలకి ఏ విధమైన సమస్యలు వచ్చినాయో విన్నాం. విన్న తర్వాత ఆ విధంగా నేను ఉండకూడదు అనే విషయాన్ని మన ప్రాణంతో మనం సలహా చెప్పుకునే వారంగా ఉండాలి. We hear about how problems came to Lot and we should not be like Lot. లోతుకు వచ్చిన సమస్యల గురించి విన్నాం కాబట్టి లోతు లాగా నేను ఉండకూడదు అని మనం నిర్ణయించుకోవాలి. You will hear how problems came to Naomi. నయోమికి ఏ విధమైన సమస్యలు వచ్చినాయో వాటిని గురించి కూడా విన్నావు. యు విల్ హియర్ హౌ ప్రాబ్లమ్స్ కేమ్ టు కింగ్ సౌల్. రాజైన సౌలుకి ఏ విధమైన శ్రమలు వచ్చినాయో వింటావు. సో ఎవ్రీబడీ విల్ హియర్ హౌ గాడ్స్ జడ్జ్మెంట్స్ హావ్ కమ్ బట్ మెనీ పీపుల్ డోంట్ కన్సిడర్ ఇట్. దే ఆర్ వెరీ ఫూలిష్ అండ్ ఆర్ వెరీ కేర్లెస్ అబౌట్ గాడ్స్ జడ్జ్మెంట్. అనేక సార్లు అనేక మందికి ఏ విధమైన దేవుని తీర్పులు వచ్చినాయి అనే మాటలు విన్నప్పటికీ విన్న తర్వాత వాటిని గురించి శ్రద్ధ లేనటువంటి వారుగా నిర్లక్ష్య వైఖరిగా ఉండేవారుగా ఉంటున్నారు. రాహాబ్ ఇస్ సేయింగ్ వి హావ్ హర్డ్ and our hearts melted. రాహాబ్ ఏమంటుందంటే మేము విన్నాము తర్వాత మా హృదయాలు కరిగిపోయినవి అని చెప్పింది. అండ్ సో వెన్ వి హియర్ ద థింగ్స్ ఆఫ్ గాడ్ వి షుడ్ నాట్ హార్డెన్ అవర్ హార్ట్. దేవుని గురించిన విషయాలు విన్న తర్వాత మన హృదయాన్ని కఠినం చేసుకోనకూడదు. దట్ దీస్ థింగ్స్ కెన్ హ్యాపెన్ టు మీ, మై లైఫ్ కెన్ బి డిస్ట్రాయిడ్, మై ఫ్యామిలీ కెన్ బి డిస్ట్రాయిడ్, మై మినిస్ట్రీ కెన్ బి డిస్ట్రాయిడ్. ఆ విధంగా కఠినం చేసుకున్నట్లయితే నా వ్యక్తిగత జీవితం, నా కుటుంబ జీవితం, సంఘ జీవితం, పరిచర్య జీవితం, వివిధ సంఘ జీవితాలన్నీ కూడా నాశనం అయిపోయేగా ఉంటాయి. అండ్ సో వెన్ యూ కన్సిడర్ దట్ మీన్స్ యు ఆర్ మెడిటేటింగ్ on the things of God. ఎప్పుడైతే నువ్వు ఆలోచన చేసే వ్యక్తిగా ఉంటావో దాన్ని బట్టి దేవుని గురించి నువ్వు ధ్యానించే వ్యక్తిగా కూడా ఉండగలవు. After you hear, you must meditate. విన్న తర్వాత నువ్వు ధ్యానించే వ్యక్తిగా ఉండాలి. Meditation is exercising your mind in the things of God. ధ్యానించటము అంటే నీ యొక్క మనసును దేవుని గురించిన విషయాల పట్ల సాధకము చేసుకుంటూ ఉండటం. త్రూ మెడిటేషన్ యుల్ గెట్ అండర్స్టాండింగ్. ధ్యానించడం ద్వారా నువ్వు సరైన వివేకమును పొందుకుంటావు. అండ్ సో మెనీ బిలీవర్స్ దే డోంట్ కన్సిడర్ బట్ రాహాబ్ కన్సిడర్డ్ అండ్ హర్ హార్ట్ మెల్టెడ్. అనేక మంది గ్రహింపు లేని వారుగా లేకపోతే ఆలోచన లేని వారుగా ఉంటారు, కానీ ఇక్కడ రాహాబు ఆలోచన చేసింది కాబట్టి ఆ హృదయం కరిగిపోయినట్లుగా జరిగింది. ఇఫ్ యూ డు నాట్ కన్సిడర్ ద థింగ్స్ ఆఫ్ గాడ్, హౌ గాడ్ ఆపరేట్స్, యూ విల్ నాట్ బీ ప్రిపేర్డ్ ఫర్ ద డే ఆఫ్ ట్రబుల్. దేవుడు ఏ విధంగా కార్యం జరిగిస్తాడనే దాని గురించి నువ్వు ఆలోచన లేకుండా ఉంటే ఆ దినమునకు కావాల్సిన విషయాల గురించి నువ్వు సిద్ధపాటు లేని వ్యక్తిగా ఉంటావు. రాహాబ్ అండర్స్టూడ్ దట్ దేర్ ఇస్ ట్రబుల్ కమింగ్ టు మై సిటీ. రాహాబ్ అర్థం చేసుకున్న విషయం ఏంటంటే మా యొక్క నగరానికి మాకు ఒక తీర్పు రాబోతుంది, నాశనం రాబోతుంది అనే విషయాన్ని గ్రహించింది. అండ్ ట్రబుల్స్ విల్ కమ్ టు ఆల్ ఆఫ్ us. మనందరికీ కూడా సమస్యలు అనేవి వస్తుంటాయి. హౌ ఆర్ వి ప్రిపేరింగ్ ఫర్ దట్ ట్రబుల్? అయితే ఆ సమస్యలను ఎదుర్కోవడానికి మనం ఏ విధంగా సిద్ధపడుతూ ఉన్నాం? రాహాబ్ వాస్ ప్రిపేర్డ్ ఇన్ ద డే ఆఫ్ ట్రబుల్. రాహాబు ఆ యొక్క సమస్య దినం కొరకు సిద్ధపాటు కలిగినటువంటి వ్యక్తిగా ఉంది. వి ఆల్సో నో దట్ ఓల్డ్ ఏజ్ ఇస్ గోయింగ్ టు కమ్ ఫర్ us వన్ డే. మనకి కూడా తెలుసు ఒక రోజున మనకు ఒక ముసలి వయసు వస్తుంది అని. వి హావ్ అండర్స్టాండింగ్ దట్ ఎవ్రీ వన్ ఆఫ్ us ఆర్ గోయింగ్ టు బి ఓల్డ్ వన్ డే. ఒక రోజున మనందరం కూడా ముసలివాళ్ళం అవుతాం అనే గ్రహింపు మనకి ఉంది. ఆర్ యు గోయింగ్ టు బి ఓల్డ్ బై బీయింగ్ ఆన్ అ బెడ్ ఫర్ మేబీ మెనీ ఇయర్స్ జస్ట్ ఆన్ ద బెడ్? కేవలం మంచం మీద పడుకొని ఆ విధంగా ఉండి ముసలాళ్ళంగా ఉండాలని కోరుకుంటామా? ఆర్ యు గోయింగ్ టు బి ఓల్డ్ సర్వింగ్ ద లార్డ్, వర్షిపింగ్ ద లార్డ్? లేకపోతే దేవునికి ఆరాధన చేస్తూ దేవునికి సేవ చేస్తూ మనం తర్వాత కాలక్రమేణ ముసలివాళ్ళ ప్రిపేరింగ్ యువర్ సెల్ఫ్ ఫర్ ఓల్డ్ ఏజ్? నీ వృద్ధాప్యం కొరకు నిన్ను సిద్ధపరచుకుంటున్నావా? దేర్ ఇస్ గోయింగ్ టు బి ఎ టైం వెన్ వి లూజ్ అవర్ స్ట్రెంగ్త్, వెన్ వి విల్ హావ్ మెనీ ఇన్ఫర్మిటీస్. మనకి ఒక రోజు రాబోతుంది మన బలహీనలు కాబోతున్నాం, మనకున్న శక్తి అనేటువంటిది నిర్వీర్యం కాబోతున్న రోజు. హౌ ఆర్ యు బికమింగ్ స్ట్రాంగ్? హౌ ఆర్ యు ప్రిపేరింగ్ యువర్ సెల్ఫ్ ఇన్ ద డేస్ వెన్ యూ విల్ బీ వీక్?
నీవు బలహీనుడు అవబోయే రోజుల కొరకు ఏ విధంగా ఇప్పటి నుండి సిద్ధపాటు కలిగి ఉంటున్నావు? వి నో దట్ డెత్ విల్ నాక్ అట్ ఆర్ డోర్ ఎనీ టైమ్ సమ్ టైమ్స్ ఇన్ ద ఫ్యూచర్. భవిష్యత్తులో ఏ క్షణమైనా ఏ సమయంలోనైనా మరణం అనేది మన హృదయ తలుపు తట్టిద్దని తలుపు తట్టిద్దని తెలుసు. హౌ ఆర్ వి ప్రిపేరింగ్ ఫర్ ద డే ఆఫ్ సారో? ఆర్ వి వెల్ ఎక్విప్డ్ ఆన్ ద డే ఆఫ్ డెత్ ఇన్ ద హౌస్? ఆ దుఃఖ దినము కొరకు మరణ దినము కొరకు నీవు సిద్ధపడి ఉన్నావా? ఏ విధంగా సిద్ధపడుతున్నావు? అండ్ సో రిహాబ్ knew that there is trouble going to come and she was preparing herself wisely for the day of trouble. Rahabu anetvandi aa stree ki telusu oka roju raabothundi oka dushtiti raabothundi ani ardham chesukoni aa naashnikaramaina roju koraku mundugane siddhapadutu vachindi. She was wanting to draw near to the true God who will protect her in the trouble. Samasya rojuna samasya nunchi vidipinchagalina nijamaina devuniki tanu samipanga vastu unnatundi vyaktiga undi. She wanted to get to know this God who will deliver her from trouble. ఆ సమస్య నుంచి తనను విడిపించగలిగిన ఆ దేవుణ్ణి తెలుసుకోవాలి అని తన మనసు కలిగి ఉంది. That is a wise believer. అది జ్ఞానం కలిగిన విశ్వాసం చేసే పని. Any believer who does not draw near to God is not going to be delivered from trouble. ఏ విశ్వాసి అయితే దేవునికి సమీపంగా రాడో ఆ వ్యక్తి సమస్య నుంచి విడిపించబడే వ్యక్తిగా ఉండలేడు. That's why only Rahab and her house were delivered because of this one woman. అందుకనే ఆ స్త్రీని బట్టి రాహాబు తన యొక్క కుటుంబ సభ్యులందరూ కూడా విడుదల పొందారు. And so she was able to protect her whole family by drawing near to the God who can deliver her. విడిపించగలిగిన దేవునికి సమీపంగ రావటం ద్వారా తనను తన కుటుంబ సభ్యులందరిని కూడా తను రక్షించగలిగిన స్త్రీగా ఉన్నది. Do you harden yourself against the things of God? దేవునికి వ్యతిరేకంగా నిన్ను నీవు కఠినపరచుకుంటూ ఉన్నావా? I can handle my troubles. నా సమస్యను నేనే చూసుకోగలను అనుకుంటున్నావా? Nothing will happen to me. I have many friends. I have money. I can solve all my troubles. నాకు ఏ సమస్య ఏ ఇబ్బంది వచ్చినా కూడా నేను సాధించుకోగలను, నాకు సరిపోయిన స్నేహితులు ఉన్నారు, సరిపోయినంత డబ్బు ఉందని నువ్వు అనుకుంటున్నావా? That is a foolish believer. Only a believer who has God will able to deliver from trouble. ఆ విధంగా అనుకుంటే అది బుద్ధిహీనమైన విశ్వాసం చేసే పని. కేవలం జ్ఞానం కలిగినటువంటి వ్యక్తి మాత్రమే దేవుని దగ్గరికి వెళ్తే దేవుడు మాత్రమే ఆ సమస్య నుంచి విడిపించగలడు. And so we need to honor God and obey him so that he will protect us in the day of trouble. మనం దేవుణ్ణి గణపరిచినట్లయితే శ్రమ దినమున ఆయన మనల్ని విడిపించే దేవుడిగా ఉంటాడు. And so Rahab was a wise woman. ఇక్కడ రాహాబు జ్ఞానం కలిగిన స్త్రీగా ఉంది. And her heart melted out of fear of the true God. ఆమె హృదయం అనేటువంటిది ఆ పరిస్థితుల్లో ఆ భయపడిన సందర్భాన్ని బట్టి కలవరపడిన సందర్భంగా నీరు గారిన పరిస్థితిగా ఉంది. అండ్ వీ మస్ట్ ఆల్సో ఫియర్ ద జడ్జ్మెంట్స్ ఆఫ్ గాడ్ అపాన్ అస్. మన జీవితంలో కూడా ఎదురవబోయే ఆ దేవుని తీర్పుని గురించి, ఎదుర్కోబోయే తీర్పుని గురించి భయపడాలి. అండ్ వీ మస్ట్ వాక్ అప్రైట్లీ విత్ అవర్ గాడ్. అందుకనే మన దేవునితో యథార్థంగా నడిచేవారంగా ఉండాలి. దో రెహాబ్ వాస్ అ హార్లెట్, షీ డి నాట్ వాంట్ టు బీ ఇన్ దట్ ఇండస్ట్రీ. రాహాబు వేశ్యగా ఉన్నప్పటికీ కూడా ఇక మీదట అదే వృత్తిలో ఉండాలని తన కోరుకోలేదు. She wanted to be with the true God. She wanted to come out of that career. ఆ పరిస్థితుల్లో నుంచి బయటికి రావాలి అని, నిజమైన దేవునితో ఉండాలి అని తను నిర్ణయించుకుంది. We also must know the judgment of God against the flesh. మనము కూడా ఈ శరీరానికి వ్యతిరేకంగా వచ్చేటువంటి దేవుని యొక్క తీర్పుని గురించి తెలుసుకున్న వారమై ఉండాలి. A wise believer will not continue in the flesh. జ్ఞానం కలిగిన విశ్వాసి శరీర క్రియల్లో కొనసాగడు. When there is no God, we will be in the flesh. మనలో దేవుణ్ణి కలిగి ఉండకపోతే మనం శరీరాస్పదమైన కార్యాల్లోనే ఉండిపోతాం. But when you know about God, you must come out of the flesh and want to be in with God. అయితే నీవు దేవుణ్ణి తెలుసుకున్నప్పుడు మాత్రం నీవు ఉన్నటువంటి నీ శరీర పాప క్రియల్లో నుంచి బయటికి రావాలని, దేవునితో ఉండాలని నువ్వు కోరుకుంటావు. Rahab had no option. మొదటిగా దేవుని రాహాబుకి ఒక అవకాశం అనేటువంటిది లేదు. She does not know the true God. ముందుగా ఆమెకి నిజమైన దేవుడి గురించి తెలియదు. Now that she knows the true God, she does not want this business anymore. She wants to live a pure life. తనకి ఇప్పుడు తెలిసినటువంటి సత్యం తెలుసుకున్నది కాబట్టి ఇక మీదట తనున్నటువంటి వ్యాపారంలోనే, తనున్నటువంటి పాప పరిస్థితుల్లోనే ఉండాలని కోరుకోలేగని తన నుంచి బయటికి రావాలని కోరుకుంది. And a wise believer will not continue in the flesh because the judgment will come upon the flesh. జ్ఞానము కలిగిన విశ్వాసి శరీర పాపంలోనే కొనసాగడు, ఎందుకంటే దాని మీద దేవుని తీర్పు ఉగ్రత అనేది రాబోతుంది. We know that God judges covetous spirit. ఎందుకంటే దురాశ కలిగినటువంటి ఆత్మల్ని, అటువంటి మనసుల్ని దేవుడు తీర్పు తీరుస్తాడు. And still we are living a worldly life. అయినప్పటికీ కూడా మనం లోకపరమైన జీవితానే జీవిస్తూ ఉంటాం. We know God judges an indisciplined life, a rude speech, but still we are continuing criticizing, gossiping. అనేక సార్లు మనకు తెలుసు శరీర సంబంధమైన లేకపోతే కఠినంగా వ్యవహరించే విధానము, తప్పుడు మాటలు మాట్లాడే విధానం
వీటన్నిటినీ దేవుడు శిక్షిస్తాడని తెలిసినప్పటికీ కూడా మనం అదే విధానంలో కొనసాగే వారంగా ఉంటాం. వి నో దట్ గాడ్ విల్ జడ్జ్ ఆర్ రాంగ్ అసోసియేషన్స్ విత్ పీపుల్. వి షుడ్ నాట్ అసోసియేట్ విత్ నెగటివ్ పీపుల్. తప్పుడు ప్రజలతో సహవాసం చేస్తూ ఉంటే దేవుడు తీర్పు తీరుస్తాడని తెలిసినప్పటికీ కూడా ఉంటాం. అలాంటప్పుడు మనం వాళ్ళతో సహవాసం లేకుండా ఉండాలి. బట్ స్టిల్ వి కంటిన్యూ అసోసియేటింగ్ విత్ రాంగ్ పీపుల్. అయినప్పటికీ కూడా తప్పుడు ప్రజలతోనే మనం సహవాసం చేస్తూ ఉంటాం. అండ్ వి గెట్ జడ్జ్మెంట్ అపాన్ అవర్ సెల్వ్స్. తర్వాత తద్వారా వాటి యొక్క శ్రమ లేక తీర్పు అనేది మన మీదకి వస్తూ ఉంటుంది. సో వెన్ యు నో యు షుడ్ నాట్ డు సంథింగ్ అండ్ యు స్టిల్ డు ఇట్ దెన్ ద జడ్జ్మెంట్ విల్ కమ్. ఎప్పుడైతే నీకు తెలుసో ఇది చేయకూడదని అయినప్పటికీ నువ్వు చేస్తూ ఉంటే దేవుని తీర్పు అనేది నీ మీదకి వస్తుంది. Rahab is in the genealogy of Jesus because she is a wise woman. Rahab gnanam galina striga pravartinchina karanam cheta Yesu Christu vari vamshavalilo kuda am chetabadindi. God is so happy with her. Ame jeevithanni batti devudu ento santoshinchadu. Because she does not want to live a fleshly life anymore. Endukante ika medata ame shariranusaramainatvanti jeevithanni jeevinchadaniki ishtapadaledu. And many believers, they make provision for the flesh and continue in the flesh even though they know about Jesus Christ. Anekamainatvanti vishwasa యేసును గురించి తెలిసినప్పటికీ కూడా లోక లేదా పాప శరీరానుసారమైన కోరికల జీవితాల్లోనే జీవించడానికి ఇష్టపడుతూ ఉంటారు. అండ్ సో గాడ్ హ్యాస్ ఆనర్డ్ హర్ బికాస్ షీ హ్యాస్ పుట్ అవే ద ఓల్డ్ నేచర్ అండ్ ద డెవిలిష్ ఇమేజ్ అండ్ కంటిన్యూడ్ విత్ గాడ్. ఈ యొక్క రాహాబు తనకున్నటువంటి ఆ యొక్క పాప విషయాలన్నింటినీ కూడా ఆ వాటన్నిటిని వదిలిపెట్టినందుకు దేవుడు ఆమెని దీవించాడు. అండ్ దెన్ షీ వాజ్ బ్లెస్డ్ బై గాడ్ అండ్ షీ వాజ్ ప్రొటెక్టెడ్. ఆమె రక్షించబడినది, దేవుని చేత కాపాడబడింది, దీవించబడింది. హౌ డిడ్ గాడ్ డెలివర్ హర్ అండ్ వై డిడ్ గాడ్ డెలివర్ హర్? దేవుడు ఎందుకు ఆమెను ఎలా విడుదల చేశాడు, ఎందుకు విడుదల చేశాడు? రాహాబ్ షోడ్ కైండ్నెస్ టు ద స్పైస్. ఈ వేగుల వారి పక్షంగా ఆ వారి పట్ల రాహాబు దయ కలిగినటువంటి స్త్రీగా ఉంది. అండ్ షీ సెడ్ బికాస్ ఐ హావ్ షోన్ యూ కైండ్నెస్ యూ షో మీ కైండ్నెస్. ఇప్పుడు ఆమె ఏమంటుందంటే, మీ పట్ల నేను దయ చూపించాను కాబట్టి ఇప్పుడు మీరు కూడా నా పట్ల ఉపకారం చేయండి, దయ చూపించండి అని అడుగుతుంది. దట్ మీన్స్ దట్ రాహాబ్ వాస్ డూయింగ్ గుడ్ ఫర్ గాడ్స్ పీపుల్. దేవుని ప్రజల కొరకు రాహాబు మంచి కార్యం చేసే స్త్రీగా ఉంది. అండ్ వెన్ వి ఆర్ కైండ్ టు గాడ్స్ పీపుల్, గాడ్ విల్ బి కైండ్ టు us. దేవుని ప్రజల పక్షంగా మనం దయగా ఉన్నప్పుడు దేవుడు కూడా మన పక్షంగా దయగా ఉంటాడు. ఎఫెసియన్స్ చాప్టర్ 4:32 సేస్ బీ కైండ్ వన్ టు అనదర్. ఎఫెసి 4:32 ప్రకారం ఒకరి పట్ల ఒకరు దయ కలిగి ఉండండి అని చెప్పాడు. రోమన్స్ 12:10 సేస్ బీ లవింగ్ బట్ ఇన్ కైండ్నెస్. రోమా 12:10 దయ కలిగి ప్రేమతో ఉండండి అని చెప్పాడు. అండ్ సో if we are kind to God's people and show them favor, God will show us favor in the time of trouble. Devuni prajala patla dai galigi variki manam karuna choopiste devudu kuda mana sramala dinana manaki dai choopinche devudiga untadu. She just did little thing for 2 spies but God protected her whole house. Eme kevalam iddra vegulu varne varike manchi chestundi kaani devudu ame inti varandarni kuda devudu rakshinchi variki melu chesadu. Somebody from Israelite even married her. ఈ తర్వాత ఇజ్రాయెల్ ప్రజల్లో ఒకళ్ళు ఆమెను వివాహం చేసుకున్నారు. హూ వుడ్ మ్యారీ సచ్ ఎ ఉమెన్ బట్ గాడ్ షోడ్ హర్ కైండ్నెస్ బికాజ్ షీ షోడ్ కైండ్నెస్ టు 2 people ఆఫ్ గాడ్. వాస్తవానికి ఆమె ఉన్న పరిస్థితి, స్త్రీ ఆ స్థితిలో నుండి వచ్చిన స్త్రీని ఎవరు వివాహం చేసుకోరు, కానీ దేవుడు దయ చూపించబట్టి ఆమె వివాహం చేసుకుని ఆ తర్వాత ఆమె గొప్ప వ్యక్తి అయింది. అండ్ సో గాడ్ డస్ నాట్ లుక్ అట్ అవర్ సిన్ఫుల్ పాస్ట్ ఎనీమో బట్ హీ సీస్ హౌ వి రిలేట్ టు హిమ్ అండ్ హిస్ పీపుల్. ఇక ఒకసారి మనం ఒప్పుకున్న తర్వాత దేవుడు మన పాపము మన గత జీవితాన్ని చూడగాని మనము ఏ విధంగా ప్రజల పట్ల వైఖరి కలిగి జీవిస్తున్నాము, ఆయన పట్ల ఉన్నామని దేవుడు చూస్తాడు. యు విల్ సే రాహాబ్ వాస్ సచ్ ఎ బ్యాడ్ పర్సన్. మనం అనుకోవచ్చు రాహాబు చాలా చెడ్డ స్త్రీ అండి అని. యా బట్ గాడ్ హస్ పుట్ అవే ఆ బ్యాడ్ అండ్ సిన్ఫుల్ పాస్ట్. కానీ ఆమె గత పాపపు జీవితాన్ని అంతటిని దేవుడు తొలగించి వేశాడు. అవర్ సిన్ఫుల్నెస్ ఇస్ నాట్ ఎన్ ఇష్యూ విత్ గాడ్ బట్ హౌ వి రిలేట్ టు హిమ్ అండ్ హిస్ పీపుల్ దట్ ఇస్ ద ఇష్యూ. మన పాపము అనేటువంటిది ఇప్పుడు దేవునికి ఆటంకపరచబడటం కాదు, కానీ ఈ తర్వాత దాన్ని వదిలిపెట్టిన తర్వాత మనం ఏ విధంగా ఆయనకి ఆయన ప్రజలకి సంబంధం కలిగి అనుసంధానంగా ఉంటున్నామని దేవుడు చూస్తాడు. ఫర్ గాడ్ దిస్ బిగ్ సిన్ అండ్ స్మాల్ సిన్ ఇస్ నాట్ దేర్. ఎవ్రీథింగ్ ఇస్ అ సిన్ అండ్ ఎవ్రీవన్ విల్ బి స్టాప్డ్ ఫ్రమ్ హెవెన్ ఇఫ్ దే సిన్ వితౌట్ క్రైస్ట్. దేవుని దృష్టిలో పెద్ద పాపము చిన్న పాపం అనేది లేదు. క్రీస్తు లేకుండా ఎవరే పాపం చేసినా కూడా పరలోకానికి వెళ్లకుండా ఆయన అందరినీ కూడా ఆపివేస్తాడు. సో దో షీ ఈస్ సచ్ ఎ బిగ్ సిన్నర్, గాడ్ ఇస్ నాట్ కన్సిడరింగ్ దాట్. షీ ఈస్ ఓన్లీ కన్సిడరింగ్ హర్ ఫేత్ ఇన్ గాడ్ అండ్ గాడ్స్ పీపుల్ దట్ షీ లవ్స్.
ఆమె ఘోర పాపి అయినప్పటికీ కూడా ఆమె దేవుణ్ణి ప్రేమించి దేవుని పట్ల తాను చూపించిన విశ్వాసము ఆ యొక్క ఆలోచన విధానాన్ని బట్టి దేవుడు ఆమె పట్ల దయ చూపించాడు. షో కైండ్నెస్ టు గాడ్స్ పీపుల్ అండ్ గాడ్ విల్ షో కైండ్నెస్ టు యూ ఇన్ ద టైమ్ ఆఫ్ యువర్ ట్రబుల్. దేవుని ప్రజల పట్ల నీవు దయగా ఉన్నట్లయితే నీ శ్రమ దినమున దేవుడు నీకు దయ చూపిస్తాడు. మేబీ కుకింగ్ అ మీల్ ఫర్ గాడ్స్ పీపుల్, బహుశా దేవుని ప్రజలు వాళ్ళకి కావాల్సినప్పుడు ఆహారం వండి పెట్టొచ్చు. మేబీ పుటింగ్ సమ్ మనీ, లిటిల్ మనీ ఇన్ దేర్ హ్యాండ్స్, లేదా వారి అవసరాల్లో ఉన్నప్పుడు వారి చేతిలో కొంత ధనమును పెట్టొచ్చు. మేబీ గివింగ్ లిటిల్ ఎక్స్ట్రా ఫర్ ఫెయిత్ మిషన్స్, లేదా ఈ యొక్క విశ్వాస పరిచర్య నిమిత్తం ఇచ్చే కానుక ఎక్కువగా ఇవ్వచ్చు. మేబీ గివింగ్ దెమ్ అ కప్ ఆఫ్ టీ ఆర్ కోల్డ్ వాటర్, లేదా ఒక చల్లని మంచి నీరు గ్లాస్ లేకపోతే కప్పు టీ కూడా ఇవ్వచ్చు. మేబీ బాయింగ్ సమ్ షర్ట్ డ్రెస్ ఫర్ దెమ్, లేదా వారికి ఒక వస్త్రాన్ని ఒక షర్ట్ ప్యాంట్ కొనివ్వచ్చు. డూ సమ్ యాక్ట్స్ ఆఫ్ కైండ్నెస్ ఫర్ గాడ్స్ పీపుల్ అండ్ గాడ్ విల్ డూ great acts of kindness for you. కాబట్టి దేవుని ప్రజల కొరకు నీవు దయగలిగిన కొన్ని పనులు నువ్వు చేస్తే దేవుడు నీ కొరకు ఇంకా అత్యున్నతమైన దయ కార్యాలు చేస్తాడు. And that's what Bible, be kind one to another. అందుకనే బైబిల్లో ఒకరి పట్ల ఒకరు దయగలిగి ఉండండి అని చెప్పాడు. Rahab said, I have shown you kindness, you show me kindness. అందుకనే రాహాబ్ అంటుంది, నేను మీ పట్ల దయ చూపించాను, మీరు కూడా నాకు దయ చూపించండి అని అంటుంది. And God will show greater kindness than what we have shown for his people. దేవుని ప్రజల కొరకు మనం కొద్దిగా దయ చూపిస్తే దేవుడు ఇంకా గొప్ప దయని మన పట్ల చూపిస్తాడు. And so this is the wisdom of Rahab also, and that's why God has honored her. ఈ విధంగా రాహాబు తన యొక్క జ్ఞానం కలిగి ఉన్నది, ఆ జ్ఞానాన్ని దేవుడు కూడా గౌరవించాడు. And so let us be people who are wise, who hear about God. కాబట్టి మనం దేవుని గురించి వినే ప్రజలంగా, జ్ఞానం కలిగిన ప్రజలంగా ఉందాం. Let our heart tremble before our God. దేవుని యొక్క మన హృదయాలు భయపడేటువంటివిగా, వణికేవిగా ఉండాలి. Let us understand that if I continue in my flesh, I will be destroyed. నేను పాపము శరీరంలోనే కొనసాగుతూ ఉంటే నాకు నాశనం వస్తుంది అనే విషయాన్ని గ్రహింపగలిగి ఉండాలి. ఐ విల్ డిస్ట్రాయ్ మై హెల్త్, మై పీస్, మై జాయ్, ఐ విల్ డిస్ట్రాయ్ మై స్పిరిచువల్ లైఫ్. నా ఆత్మీయ జీవితంలో నేను నాశనం చేసుకునే వ్యక్తిగా ఉంటాను. థింగ్స్ విల్ నాట్ గో వెల్ ఫర్ మీ, ఐ మస్ట్ అండర్స్టాండ్ దాట్. నేను పరిస్థితులు అనేటువంటివి నాకు సరళంగా మంచిగా సాగవు, వాటిని బట్టి నేను పరిస్థితులను అర్థం చేసుకోవాలి. కౌన్సిల్ మై సెల్ఫ్ దట్ ఐ మస్ట్ ఫాలో ఇన్ అ పాత్ దట్ ప్లీజెస్ గాడ్. దేవుణ్ణి సంతోషపరిచే మార్గంలో నేను కొనసాగే వ్యక్తిగా ఉండాలని అర్థం చేసుకోవాలి. A path that will honor God. ఆ మార్గము దేవుని సంతోషపరిచి గణపరిచే మార్గంగా ఉండాలి. A path that will protect me, my house, my family, my ministry. ఆ మార్గము నన్ను, నా కుటుంబాన్ని, నా పరిచర్యని, నా యొక్క సమస్తాన్ని కాపాడగలిగినటువంటిదై ఉండాలి. Yes, we are all sinners. We should not stay as sinners. అవును, మనందరం పాపులమే, కానీ పాపులుగా మాత్రం మిగిలిపోకూడదు. We must want to come out of the fleshly life. ఆ పాప, ఆ శరీర సంబంధమైన జీవితంలో నుంచి మనం బయటికి రావాలి. And after we are out of the fleshly life, love God and love God's people. ఆ తర్వాత బయటికి వచ్చి మనం దేవుణ్ణి, దేవుని ప్రజల్ని ప్రేమించే వారంగా ఉండాలి. Think of how you can do acts of kindness for them. దయగలిగిన కార్యాలు నువ్వు ఏ విధంగా చేయగలవో, ప్రజల కొరకు ఏం చేయొచ్చు అనే దాని గురించి ఆలోచన చేయి. And God will do greater acts of kindness for you. తద్వారా దేవుడు నీ కొరకు మహా గొప్ప కార్యాలు జరిగిస్తాడు. Amen. Amen. So let's. Father, we thank you, we praise you, Lord, that you have given us people in the Bible whom we can learn from. తన్ని, నువ్వు మాకు పాఠాలు నేర్పించడానికి బైబిల్ గ్రంథంలో కొందరు వ్యక్తులను తెలియజేసినందుకై నీకు వందనాలు. హెల్ప్ us to hear your ways and learn about it and understand, Lord, that we need to walk in those ways. మేము మార్గములో నడవాల్సిన మార్గమును గురించి తెలుసుకోవడానికి మీరు మాకు సహాయం చేయండి. Help us to fear you, Lord God, and fear your judgments when we walk in the flesh. మేము శరీరానుసారంగా జీవించినప్పుడు మా మీదకి ఆ తీర్పు వస్తుందని దాని విషయం భయం కలిగి జీవించడానికి సహాయం చేయండి. Teach us how to give good counsel for our soul. మా ప్రాణమునకు మేము సరైన సలహా ఇవ్వగలిగినటువంటి వ్యక్తులంగా మేము ఉండడానికి మీరు మాకు బోధించండి. And to put off the fleshly life. శరీరాస్వభావమైన జీవితాన్ని వదిలిపెట్టడానికి సహాయం చేయండి. Thank you that we have a provision in Christ to be pure and holy. పరిశుద్ధంగాను, పవిత్రంగాను క్రీస్తునందు జీవించే గొప్ప సదవకాశాన్ని మీరు మాకు కల్పించినందుకై నీకు వందనాలు. Help us to be holy, Lord. మేము పరిశుద్ధంగా ఉండటానికి సహాయం చేయండి ప్రభువా. Jesus name. యేసు నామములో ప్రార్థిస్తున్నాము తండ్రి. Amen. Amen.